มาเบิ่งช่างง่ารอรอบต้นเสาค่ะพี่น้อง ฝีมือช่างง่า รอรอบต้นเสา แปะหินกาบ แล้วเพิ่นก็สิแปะหินกาบค่ะ เสาสามต้น มุกหน้าบ้าน ฝีมือช่างง่า หัวเราะไปเถอะ อิหยังก่อน เปิดแล้วก็หัวเราะไปเถอะ ลูกสาวเจ้าเปิดเบิ่งจักเทื่อวะ สวัสดีครับพี่น้องแน่ตะงา สวัสดีครับชาวโลกแน่ เพิ่นรอแล้วแล้ว เพิ่นก็สิเอาหินกาบมาใส่ค่ะพี่น้อง จับเชื่อม จับเหลี่ยมแล้วก็ จับเชื่อม จับเหลี่ยมแล้วก็ ใส่หินกาบ ใส่หินกาบ อันนี้เขาเอิ้นอิฐหรือเอิ้นบล็อก อิฐแดง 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 ก่อรอบต้นเสาด้วยอิฐแดง เพิ่นก่อแล้วแล้วเพิ่นก็สิฉาบปูน จับเหลี่ยมแล้วก็สิเอาหินกาบมาใส่ค่ะพี่น้อง โชว์เสาหน้าบ้าน แล้วสิถ่ายเบิ่งแค่นั้นดอก เพิ่นว่าแล้วแล้วก็สิรีวิวเบิ่งอีกทีหนึ่งค่ะ อันนี้แค่เริ่มต้นเนาะ ครับ เจอติดต่อได้ สนใจก็ติดต่อได้เด้อค่ะ ช่างง่า ฝีมืองานปูนค่ะ พิกัดบ้านเพิ่นกะบ้านโพนงามบ่ฮะ ครึ่งๆ กัน บ้านครึ่งทาง บ้านโพนงาม ตำบลหนองขุ่นใหญ่ อำเภอหนองพอก จังหวัดร้อยเอ็ดค่ะ มาแต่นา มาขอถังสีเก่า โอ้ บ่อึดอีก ญาติประธานล่างเอาคนละ เอาช่องผมไปเห็นไอ้ร้อยมันมาเอาไอ้เหล็กมาล้างไว้ เก็บจากเนี่ย เก็บแปดครั้ง ไปใส่กับข้างเงี้ยเอา ไปใส่น้ำงัว สร้างงานของยูทูบเดียว เพิ่นว่าอ้ำ เพิ่นว่าไปกินของเงี้ยออกยูทูบเลย น้ำตาแจ่มนะ ค่ะ ก็สำหรับคลิปเบิ่งช่างง่ารอเสาโชว์หน้าบ้านกะขอจบลงเพียงแค่นี้เด้อค่ะ คลิปหน้าก็สิมารีวิวให้พี่น้องเบิ่งอีกคือเก่าค่ะ คลิปนี้ส่ำนี้เนาะค่ะพี่น้อง สวัสดีค่ะ ขอบคุณค่ะ